আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা এই মুহূর্তে আছি উমরপুর বাজার। আর আপনারা দেখরাম যে আমার সামনে দেখা যায় কিছু গাছর খাড়ি। আসলে কুরবানি ঈদো এই খাড়িগুলা খুবই গুরুত্বপূর্ণ একটা ভূমিকা পালন করে। আপনারা জানেন যে কুরবানি মাংস কাটতে অইলে এই ধরনের হাড্ডির দরকার, একটা হাড্ডি কাটতে অইলে আরেকটা হাড্ডির দরকার, মানে একটা গাছর দরকার। আর এগুলা অইছে সেই গাছ যেগুলা তেতই গাছ, তেতই গাছ আপনারা দেখরা, তেতই গাছর তারা এগুলা সাইজ কইরা আনছইন কুরবানি মাংস কাটার লাগি। আপনারা দেখরা যে অনেকগুলা তারা লইয়া আইছইন ভাই একজনে। তেতই গাছর ইটা খাল কেমন মনে করইন? কেমন সুবিধা দেয়? আমি জানি না ভাই, এটা কইতে পারবো না। আপনি খাচ্ছেন না এটা? আচ্ছা, এগুলা কত করি বিক্রি কররা? 300, 400, 250, 200। তেতই গাছর ছাড়া অন্য কোনটা হয় না? না, তেতই ছাড়া অন্য কিছু কথা হয় না। তেতই শক্ত, মানে, ইচ্ছা দেবে লেগে, আড্ডি উড্ডি শক্ত। কেমন দেখরা, মানুষে কেমন টানরা? টানে মোটামুটি ভালোই। ভালোই টানে। এগুলো আপনি কোন থেকে আনছেন? এগুলো আমি গাছ কাটতে আনছি, আইনা নিজে সাইজ করে বিক্রি করছি। আচ্ছা, নিজে গাছ কাটতে আনছো? বেশ, হ্যাঁ। তে ভালো সাড়া পাইরা নাকি? জি, ভালো। 200, 300। 200, 300। বুঝতে পারছি। তে কিতা গোয়ালা বাজার লইয়া যাইন না খালি উমরপুর বাজার, না সব বাজার? গোয়ালা বাজার, সিলেট পর্যন্ত যাই। সিলেট যাও কিনি? তে কুনো গেলে বেশি বিক্রি হয় মনে করো? বেশি কাজী বাজার। কাজী বাজার। সিলেট সবচেয়ে বড় গরু। কাজী বাজার গেলে 500, 600 পর্যন্ত একটা। আচ্ছা, আচ্ছা। বুঝতে পারছি। একদম 200 টাকা। তো কাজী বাজার যাওয়াটা মনে হয় ভালা। কাজী বাজার যাওয়া ভালা। এবার গাঁও তো আমি বেশি মিলাইতাম পারছি না, তেতই লাগবে, তো কাজী বাজার যাইতাম পারলাম না। ও আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, যে বিক্রি করো। সো ভিউয়ার্স, আপনারা দেখলা যে আড্ডির গরু মাংস কাটতে অইলেও যেটা লাগে, আপনার খাড়ি, গাছর খাড়ি দেখলা। আর ইনো দেখলা যে মাংস কাটার লাগি যে এগুলা আপনার ছুরি যেগুলা ইউজ করইন তারা, আপনারা দেখলা চাক্কু, বিভিন্ন ছুরি যেগুলা দিয়ে মাংস আসলে গরু জবাই করইন এবং কি মাংস পিস পিস করইন, এগুলা দেখরা। আমার খামারি ভাইরাও ব্যস্ত, কুরবানির সাথে সাথে তারাও ব্যস্ত। এগুলা রামদা এক পিস কত করি বেচরা বা? চাচা, একটা 1000 টাকা গোটা। আচ্ছা, আর ছোটো যেগুলা? হ্যাঁ? ওগুলা? 50 টাকা। আচ্ছা, ওগুলা 80, ওগুলা 50। আপনারা তো অর্ডারে মাল বানাইন। কেমন পাইছইন ঈদো অর্ডার? আছে, আছে, ভালো। ভালো আছে। আপনারা তো আমরার বাজারো খুব পুরানা, শুরু থাকি দেখরা আপনিও। ভালো আছে, ভালো আছে। ভালো আছে, ঠিক আছে। সো ভিউয়ার্স, আমরা কুরবানি ঈদর যেগুলা লাগে মাংস কাটতে, ওগুলা আমি আপনারে দেখাইলাম। আপনারা দেখরা যে ইনো তারা কইছইন যে অর্ডারে মাল তারা দেইন, আর প্রচুর অর্ডার পাইছইন।